สบายดีเด้อพี่น้องเด้อ สบายดีตอนมืดหูมืดตาแหน่หน่อยหนึ่งเนาะ บ่าวลีมาแวะยามทางเอื้อยเพิ่นก่อน เอื้อยที่อันน่ะ เฮาไปพ้อลาวอยู่กองขี้เหงื่อมื้อนั้น ลาวไปเก็บเหล็กเก็บกบโยมอิหยังมาขายหั้นนะพี่น้อง หลายคนก็อาจจะอยากเห็นว่าลาวอยู่ลาวกินแนวใดนะพี่น้อง เพราะว่าบ่าวลีลงคลิปไปมื้อนั้นก็หลายคนให้ความสนใจหลายอยู่พอสมควรพี่น้องเนาะ ที่บ่าวลีไปพ้อลาวกับน้องบี้มื้อนั้นแหละพี่น้องเนาะ ก็เลยสิมาตาม มาถ่ายคลิปให้พี่ให้น้องเบิ่งว่าลาวอยู่ลาวกินแนวใด ลาวก็เป็นน้าสาวน้องโบ น้องเบลหั่นแหละ อยู่หลังเฮือนน้องโบนี่ น้องโบน้องเบลนี่ อยู่ในนี่พี่น้องเนาะ มาตอนค่ำๆ เนี่ย บ่าวลีก็หากลับมาแต่โรงหมอ ก็สิมาถามไถ่ลาวก่อนว่าลาวอยู่กินแนวใด สบายดีเด้อสาวเด้อ สบายดีล่ะ สีชมพูอองตอง หากอาบน้ำแล้ว บ่ โดย เออ กินข้าวแลงแล้วบ่นาง ยังอยู่ ได้หยังกินมื้อนี้ ผู้ชายเฮ็ดหยังกินให้กิน แจ่วจิหล่อบ่ เห็นแม่เฒ่าอันตำแจ่วจิหล่อให้กินเนาะ แจ่วจิหล่อ โดย ยังใส่ชุด หากันเลิก โรงงานอยู่ โดย เออ หากันเลิกเวียกเลิกงานมา เออ จักโมงหั่นเลิกหั่นเอ้ย 5 โมงครึ่ง เออ ใส่ไมค์ 5 โมงครึ่ง ตอนนี้มันกะ โอ้ สิ 7 โมงแหละเนาะ เพราะว่ามื้อนี้ปิดโอก็เลยได้เลิกไวแหน่หน่อยหนึ่งเนาะ เพราะว่ามื้ออื่นน่ะสิพัก เพราะว่าเป็นวันศีลน่ะ วันเข้าพรรษาเนาะ ทางบริษัท เออ เข้าพรรษาแล้วเด้นี่เนาะ โดย ทางบริษัทเพิ่นหยุดให้มื้อหนึ่ง เออ มื้อนี้ 14 ค่ำมื้อนี้น่ะ 14 ค่ำ โดย มื้ออื่น 15 เออ เข้าพรรษามื้ออื่นเนาะ โดย เอาเลย งดเหล้าเข้าพรรษา 3 เดือน อันนี้เฮือนซานอยู่เนาะ โดย แม่นแล้ว เออ อันนี้เฮือน เออ กะเฮือนอยู่กับพ่อกับแม่ โดย แม่นแล้ว อยู่กับพ่อกับแม่ เออ คนเลี้ยงพ่อแม่เนาะ โดย เออ พี่น้องเอ้ยเนาะ ก็ต่อๆ กันเลย ก็ทรงสไตล์เดียวกันนะ กับเฮือนน้องโบน้องเบลนี่ก็ได้ โดย แต่ว่าอยู่ถัดมาอยู่ข้างหลังพี่ เฮือนแบบเดียวกัน แล้วบ่ละติเอ่ยเฮือน ยังได้ ยังบ่แล้ว ยังเฮือนครัวต่อไปทางหลังเนาะ อ๋อ แต่ว่ามีไฟ มีหยัง มีโทรทัศน์ พัดลม ตู้เย็น หยังมีครบไปแล้วเนาะ มี มี แต่ก็สิหลายปีเติบแล้ว บ่าวลีเบิ่งทรงนี่ก็ได้ แม่นแล้ว เออ หลายปีแล้ว เออ มาเบิ่งพี้ก็ได้ บริเวณรอบๆ พี้ก็ได้ เออ เบิ่ง มันยาวไปเลยเฮือนเจ้านี่เนาะ โดย แม่นแล้ว มันเป็นดินฮอม แต่มันสิยาวไป แต่มันบ่กว้าง ไป ย่างมาเบิ่งนี่ก็ได้ ยัง บ่ได้ พ่อเฒ่าเพิ่นอยู่ใน บ่อยาก มันสิมืดในได้หนึ่งเด้อ บ่อยากรบกวนเพิ่น เออ มาเบิ่งหน่อยหนึ่งก็ได้ละ เออ นี่แหละ หน่อยหนึ่ง ทางนี้มันสิบ่แล้วเถอะเนาะ มันควรมันสิ โอ้ ทางนี้ยังบ่ได้ ทางในมันสิยังบ่ได้โบก ยังบ่ได้ติดกะโหลหยังเลยทางใน บ่ โดย เอาบีไปส่อง อันนั้นบีปิดแฟลชกันบี มันอย่าอันนั้นนั่น เออ เดี๋ยวอันนี้มันครัว เออ เป็นเฮือนครัว แม่น เฮือนครัวเฮ็ดกินเนาะ เออ อันนี้มันสิยังบ่แล้วเนาะ เฮือนครัว ยังคาโบก ยังเพดาน ยังติดกะโหล ยังบ่แล้ว โอเค โอเค มันเป็นเคสเหลื่อมนะ เคสใสมันนะ อันนั้น อันนี้ แม่น สะท้อน เออ โอเค มานั่งอยู่พี้ก็ได้ มาหม่องแจ้งๆ พี้ก็ได้นะ โอเค ให้น้องบี้จับกล้องให้พี่น้องเห็นเนาะ ขอบใจเด้อ เดี๋ยวอ้ายคุยกับลาวก่อนหน่อยหนึ่ง โอเค โอเค นี่ก็เป็นสภาพเฮือนซานลาวกับสไตล์เดียวกันกับเฮือนน้องโบน้องเบลกันพี่น้องเอ้ยเนาะ โอเค พี่น้องเอ้ยเนาะ เฮือนซานก็พอเบิ่งพอประมาณนี้แหละพี่น้องเอ้ยเนาะ แต่ว่าบ่ทันอยากเข้าทางในปานใด แต่ว่ามันยังบ่แล้วเอ้ย เว้ากี้นี่ ยังเฮือนครัวเนาะ ยังเฮือนครัวที่ยังบ่แล้ว โดย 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 เพราะว่าโจ๊ะซะก่อน เออ พอใช้ก็ใช้ไปก่อนเนาะ แม่น เออ พอใช้ก็ใช้ไปก่อน โอเค พี่น้องเอ้ย อันน่ะ หาก็เลิกแต่เวียกเจ้าก็ได้เนาะ แม่น หาก็เลิกแต่เวียกมา วันหยังมื้อนี้ วันอังคาร แม่นแล้ว มื้อนี้วันอังคาร เมื่อวานนี่เจ้าก็ไปเนาะ ไป เมื่อวานนี่ก็ไป มื้อนี้ก็ไป ไปซุมื้อ ไปวันจันทร์ฮอดวันเสาร์ เอาอาทิตย์เพิ่นหยุดให้ แม่น วันอาทิตย์ละหยุด โอ้ โดย อีหล่าอยู่กับไผจ้ะผู้น้อยนี่ อยู่กับแม่เฒ่า ว่าคันอัน ช่วงนี้เพิ่นบ่ค่อยได้พักโรงเรียนเนาะ วันจันทร์ เพิ่นไปโรงเรียนวันจันทร์ฮอดวันศุกร์ วันเสาร์ก็อยู่กับแม่เฒ่าขายเครื่องซอยแม่เฒ่าอยู่ร้าน โดย โดย ก็อยู่ได้อยู่เนาะ โดย ฮู้อยู่เด้ อยู่ได้ เอ้ย ใหญ่แล้วนะ แม่น พี่น้องเอ้ย ว่าเลยก็ได้ เออ เพิ่นเข้าเฮียนอยู่ น้องหล่าเพิ่นนี่ก็ พี่น้องเอ้ยเนาะ น้องที่เพิ่นเป็นลูกครึ่งยโสหั้นนะ พี่น้องเอ้ยเนาะ ยโส ยโส แม่ลาวนี่เป็นคนสะหวันนะเขต พ่อเป็นคนยโส พี่น้องเอ้ยเนาะ ว่าสิถามบ้านเมืองอำเภอเว้าได้อยู่บ่ อำเภอเมืองเพิ่นนั่นได้อยู่ บ่ต้องเว้าบ้านก็ได้เนาะ แม่น โอเค เอาพอประมาณก็ได้ อยู่อำเภอหยัง อำเภอไซมูล ไซมูล แม่น ไซมูล เฮาก็บ่อยากก้าวล่วงเพิ่นหลายคือว่า แม่น อำเภอไซมูล อำเภอไซมูล ไซมูลเนาะ ไซมูล แม่น เออ ขึ้นกับจังหวัดยโสธร แม่น บ้านพ่อเฒ่าบอลลี่หั่น เลิงนกทา อยู่อำเภอเลิงนกทา กับยโสคือกัน เออ พ่อเฮา พ่อเฒ่าเฮาก็เป็นคนพุ้นคือกันนี่ บ่ อยู่ยโสคือกัน แม่น มันสิติดกันเด้ แต่ว่าเพิ่นเสียแล้ว อ๋อ แม่น แต่ก็บ่เคยไปดอก แต่ได้ยินแต่ลาวเว้าให้ฟัง แม่น พี่น้องเอ้ย เออ แต่ความหมายเอื้อยลาวจักเบิด บ้านเมืองอิหยัง ให้ไปก็ถืก ความหมายน่ะเนาะ ให้ไปก็ถืก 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 แต่ว่าเป็นหยังคือว่าบ่อยากไปเนาะ เข้าใจ เข้าใจ ก็คือแบบ ในเมื่อเขาบ่ต้องการเฮาแล้วเนาะ แล้วเฮาบ่จำเป็นต้องไปก็ได้ ในเมื่อเขาไปแล้ว คำอำลาจากเฮาคำหนึ่งเขาก็บ่มีให้ แล้วเฮาสิไปเพื่อหยัง เออ คือลาวเล่าให้ฟังมื้อนั้นหั่น ลาวบอกว่า อันน่ะ ผัวหั่นกลับไปช่วงโควิด แม่น กลับไปช่วงโควิดแหละ เพิ่นก็ปิดด่านได้ช่วงนั้น ก็เฮาก็ไปหากันบ่ได้ แม่น แล้วเพิ่นก็บ่ให้คนเข้าออกหั่นนะพี่น้องเอ้ย แล้วบัดนี้แหละ หลังจากโควิดเสร็จสิ้นแล้วก็ติดต่อหากันบ่ได้ ลาวบล็อก บล็อกเฟซบล็อกไลน์ บล็อกไปเลย เจ้าเลย บล็อกทุกทาง บล็อก บล็อก ช่องทางการติดต่อเนี่ยบ่ให้มี บ่ให้ติดต่อ บ่ฮู้เลย โดย บ่ฮู้เลย โดย เพิ่นไป ถ้าว่าเพิ่นแพงลูกเพิ่นเนาะ เพิ่นก็ต้องติดต่อเนาะ ถึงว่าสิมีโควิดก็อย่า แม่นบ่ โดย แต่อันนี้ก็คือแบบเพิ่นบ่อยากได้ละมั้ง คือแบบเพิ่นบ่อยากรับรู้ บ่อยากเลี้ยงแล้วนะ เพิ่นจึงไปตัดสินใจไปแบบนี้หั้นนะ ความคิดนะ ทั้งๆที่แบบว่า หนึ่งมาเฮาก็บ่ได้ผิดเถียงกัน เฮาบ่ได้ผิดกัน บ่ได้อันทะเลาะกันแบบว่า เออ ข้อยฮ้ายเจ้าแบบซี้ บ่เครียดให้กัน บ่มีเลย ตั้งแต่เอากันมาบ่เคยได้ผิดกันเลย จนกระทั่งได้น้องน้ำขิง จนเกิดน้องน้ำขิงออกมาเนาะ โดย จึงได้ฮู้ว่าเพิ่น การตัดสินใจของเพิ่นไปโดยที่แบบว่าบ่ได้อำลาจากเฮาหั้นนะ บ่มีคำแม้แต่คำเดียวเลย บ่ได้บอกเฮาเลยว่าสิไปแบบนี้หั้นนะ เจ้าคิด เฮาขอโทษ คิดในใจเจ้าอีหลีเนี่ย เจ้าคิดว่าลาวอยู่ไสตอนลาวเอาเมียใหม่บ่ เจ้าคิดว่า ความคิดของอันคือในใจเลยเนาะ ในความจริงเนาะ โดย โดย ความคิดของอันแม่น้ำขิงก่อนนี่เด้อ ตรงๆเลยเนาะ ผู้ชายน่ะ ร้อยทั้งร้อยเขาต้องเอาเมียใหม่อยู่แล้ว โดย โดย เขาก็ต้อง ถ้าเขาติดต่อมาทางหาแม่น้ำขิงเนาะ เขาก็ต้องย้านว่าต้องฝากเงินมาเลี้ยงลูกคนนี้ หรือมาพัวพันกับคนนี้เนาะ เขาก็เลยบ่อยากให้ฮู้หั้นนะ ย้านพ่อน้ำขิง ย้านแบบ เออ มีลูกแล้วมีอย่างอีกหั้นนะ โดย โดย บ่อยากให้ครอบครัวใหม่นั้นฮู้ แม่น ในเมื่อเขาไปแล้วแม่น้ำขิงก็ตัดสินใจบ่ได้ตามหาเด้ แต่แม่น้ำขิงเคยติดต่อหาย่าเด้ บ่แม่นว่าบ่เคยติดต่อหาปู่หาย่าเด้ เคยติดต่อ เคยเว้านำ โดย ปู่นำย่า แต่ปู่ย่าเพิ่นก็บอกว่า พ่อน้ำขิงไปเฮ็ดเวียก ไปเฮ็ดงาน แต่บ่ฮู้ว่าไปเฮ็ดอยู่ไส บ่จัก บ่ฮู้ ซึ่งมันเป็นไปบ่ได้ที่มันจะบ่จักเนาะ แม่น อันคนในครอบครัวเดียวกันหั้นนะ แม่น เออ และปู่ย่าเพิ่นก็บ่ได้บอกได้ว่า เออ แม่น้ำขิงอันจังซี่ อันพาลูกพาหลานอันหยังจังซี่เนาะ เขาว่า แม่น้ำขิงนะคลอดน้ำขิงมาแล้ว แต่เพิ่นก็ว่า เออ คลอดแล้วก็เฮ็ดจั่งใด เพิ่นว่าซี้นะ โดย โดย แล้วเพิ่นก็บ่ได้ถามว่า เออ สิเอาน้ำขิงมายามบ่ เพิ่นสิ เพิ่นก็บ่ได้ถาม เพิ่นมีแต่ไปบอกว่าลูกชายเพิ่นบ่ฮู้บ่จักว่าไปเฮ็ดงานอยู่ไส อยู่จังหวัดอันใด เขาก็บ่ฮู้ บ่ได้ติดต่อหาเพิ่น เพิ่นว่าซี้หั้นนะ เพิ่นมีแต่บอกแม่น้ำขิงอันนี้ แม่น้ำขิงเนาะ ก็ตีความหมายเข้าใจแล้วเนาะ ว่าเพิ่นต้องบ่อยากวุ่นวายกับเฮาแล้วหั้นนะ เพิ่นเว้าแบบนั้นแล้วหั้นนะ เออ แล้วเฮา โดย ในเมื่อเพิ่นเว้าแบบคำแบบนั้นแล้ว เฮาก็ต้องรู้สึกแล้วเนาะว่า เออ ลูกเขา ขนาดลูกชายเขายังบ่อยาก บ่รับผิดชอบ แต่แม่เขาก็ยังเว้าส่ำนี้แล้วหั้นนะ ก็คิดเบิ่งเนาะ คันว่าเปรียบเทียบกับเป็นผักหั้นเนาะ ผักสีแนวใดมันก็ยังเป็นผักหอม ผักหอมอยู่แล้วนะ ผักหอมป้อมหอม ลูกชายเขาหั้นนะ โดย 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 โอเค แม่น้ำขิงก็เลยตัดสินใจแบบ ฉะนั้นละกะ อยู่ส่วนของไผของมันซะ แบบว่าเฮาก็หมดเวรหมดกรรมต่อกันซะ แบบซี้นะ คือได้ส่ำนี้แหละ จักเทื่อเอื้อยโทรหาเพิ่น ก็หลายเด้ หลายเทื่ออยู่ แม่น มีแต่แม่น้ำขิงเป็นคนติดต่อหาย่าเอง แต่ย่าบ่เคยติดต่อหาแม่น้ำขิงเด้ โดย โดย เออ ย่าบ่ได้ติดต่อกลับ แม่น บ่เคยติดต่อกลับเด้ บางทีนั่นแม่น้ำขิงโทรไปเนาะ ไปหา แต่ว่าแม่น้ำขิงบ่ได้เรียกร้องต้องการหยังใด แค่อยากถามข่าว ค่ะ แม่น แต่เพิ่นก็บ่ บางทีเพิ่นบ่รับโทรศัพท์เลยเด้ อันน่ะ ขอโทษ อันอยู่นำกันตะกี้เพิ่นก็ปกติบ่ได้ฮ้าย บ่ได้หยัง ปกติบ่ได้ฮ้าย บ่ได้เครียด ทั้งปู่ทั้งย่าทั้งอีหยังเลย แม่น ปู่ย่าก็ธรรมดา ปกติ ก็บ่ได้เครียด บ่ได้ฮ้ายกันหยัง คันว่าไปเฮ็ดงานอยู่กรุงเทพฯเนาะ แม่น้ำขิงก็บ่ได้เป็นคนแบบว่าลำเอียงลำหยังเนาะ โดย บ่ได้เครียด คันว่าเรื่องฝากเงินเนาะ แม่น้ำขิงก็ต้องส่งมาให้ทางแม่น้ำขิงนำแม่นบ่ ก็ให้ปู่ส่วนหนึ่ง ให้ปู่ย่าส่วนหนึ่ง ให้แม่กับนางแม่น้ำขิงส่วนหนึ่ง เจ้า ฝากทั้ง เจ้า สองฝ่าย เพราะว่าเป็นหยัง เพราะว่าเพิ่นก็เป็นแม่ของเฮาเนาะ เพิ่นก็คือแม่เฮาทั้งสองครอบครัวหั้นนะ แล้วก็เป็นครอบครัวเดียวกันแล้วนะ โดย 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 คันให้แม่น้ำขิงก็ให้เท่ากันได๋ แม่น้ำขิงบ่เคยแบ่งแยกได๋ บ่แม่นว่าให้แม่เจ้าหลายกว่า ให้แม่ข้อยหลายกว่า แม่น มันบ่แม่นแนวนั้นเนาะ บ่แม่นแนวนั้น แม่น ความหมายแต่ก่อนเจ้าหั่นมาอยู่นำกันคบกันหั่นแหละ อ่ะ ว่าง่ายๆ กะ แม่น แล้วพากันไปอยู่กรุงเทพฯพุ้นบ่ แม่น ไปอยู่กรุงเทพฯ โอ้ เฮ็ดหยังตอนน่ะ อยู่กรุงเทพฯ อยู่กรุงเทพฯบ่ แม่น้ำขิงเป็นอันคนล้างรถนี่แหละ เฮ็ดศูนย์รถ อันพ่อน้ำขิงเป็นช่างเคาะรถเนาะ เป็นซ่อมรถ โอ้ ลาวเป็นช่างพร้อม แม่น เพิ่นเป็นช่างซ่อมรถ เคาะรถ แม่น้ำขิงก็เฮ็ดนำกับเพิ่นนั่นแหละ แต่แม่น้ำขิงจะเฮ็ดเป็นส่วนอันน่ะ ฝ่ายพวกอันล้างรถ เพิ่น สมมุติว่าเขาอันเป็นแบบคาร์แคร์หั้นนะ แม่น้ำขิงจะเฮ็ดไปเกี่ยวกับคาร์แคร์ โดย โดย สมมุติว่าอันพ่อน้ำขิงเฮ็ดแล้วเบิด เสร็จสิ้นแล้วเบิดแล้ว เขาสิเก็บรายละเอียดงาน แม่น้ำขิงเป็นคนเก็บงาน เก็บงานรถ แล้วก็เอาไปล้างไปเสร็จเข้าโชว์รูมจั่งซี้นะ โดย โดย เฮ็ดนำกันนั่นแหละ ดนบ่อยู่กรุงเทพฯ อยู่กรุงเทพฯได้ประมาณ 2 ปี 2 ปี อยู่กรุงเทพฯได้ 2 ปีแล้วปุ๊บเนาะ พอดีมันเบิดโควตา เบิดสัญญาอันแบบบริษัทรถแล้วหั้นนะ เพิ่นก็สิ โดย ให้ย้ายไปแบบมันไปเรื่อยๆหั้นนะ โดย พวกเคาะพ่นสีรถจั่งซี้หั้นนะ โดย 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 แล้วก็ย้ายไปอยู่เชียงใหม่อีก โอ้ ไปฮอดเชียงใหม่พุ้น โดย ไปอยู่เชียงใหม่อีก อ๋อ เจ้า แม่น้ำขิงก็ย้ายไปอยู่เชียงใหม่ อยู่เชียงใหม่ได้ประมาณปีปลาย แล้วพอดีช่วงได้ปีปลายพอดีปุ๊บ แล้วพอดีมันเจอช่วงโควิดนี่แหละ แม่น้ำขิง โดย แม่น้ำขิงก็เลยได้กลับมาเยี่ยมแม่อยู่ที่ลาวเนี่ยนะ โดย โดย แล้วมาเจอโควิดมันแฮง แล้วก็เลยกลับบ่ได้ฮะ ช่วงนั้นก็ท้องน้ำขิงอยู่ในนั้น เฮ็ดงานนำ ท้องใหญ่นำ เฮ็ดฟาร์มพร้อม อันโควิดนะ เป็นเหตุให้ได้เลิกกันเนาะ แม่น เจ้าคิดว่าถ้าบ่มีโควิดคือสิบ่ได้เลิกกัน แม่น ถ้าคันว่าบ่มีโควิดนี่คือสิบ่ได้เลิกกันเนาะ คือสิ โดย แบบแม่น้ำขิงก็คือสิอยู่ฝั่งไทยพุ้นล่ะ อาจจะอยู่พุ้น แล้วก็อาจจะมาเยี่ยม แม่น ที่อาจจะเที่ยวไปเที่ยวมา เที่ยวไปเที่ยวมาแบบนี้นะ โดย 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 ต่างคนต่าง ลาวก็เป็นผู้บ่าว แม่น เจ้าก็เป็นผู้สาว แม่น แล้วมาอยู่นำกัน แม่น เออ เออ พี่น้องเอ้ย จักปีแล้วก็เจ้า เออ เลิกกัน เลิกกันนี่บ่ โดย โอ้ ก็เลิกกันก็พอดีก็ครบ 6 ปีได้ พอดีกับน้ำขิง 6 ปี 5 ปี 6 ปี 5 ปี 6 ปีได้แล้วนี่ พอดีน้ำขิงนี่แหละ แล้วก็ 6 ปี ขอโทษ เจ้าก็บ่ได้เอาลูกเอาผัวใหม่เนาะ บ่ บ่ได้เอาใด บ่ได้คิด ก็บ่ได้คิดอีก บ่ได้คิดอยากได้ บ่ เพราะบ่ได้คิดหยังเนาะ คันเว้าตรงๆ เนาะ โดย โดย อีกอย่างหนึ่งเขาก็เป็นผู้หญิงที่มีตำหนิแล้วเนาะ โดย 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 แต่ผู้ชายสิเข้าหานี่มันยากใด บางคนเขาก็บ่ได้รังเกียจ บางคนแต่เขาก็สิรังเกียจหั้นนะ แม่น้ำขิงย้านหยัง เพราะย้อนเป็นหยังแม่น้ำขิงจึงบ่เปิดใจว่า เออ หาลมผู้ใหม่ซื่อเนาะ โดย โดย หนึ่งมาแม่น้ำขิงบ่อยากเปิดใจย้อนหยัง เพราะว่าถ้าเฮาคบไปแล้วมันมาแล้วแหละ เขาสิบ่แพงลูกของเฮา เดี๋ยวเขาสิแบ่งแยก เดี๋ยวเขาสิแบ่งแยกว่าลูก โอ้ อันนี้ลูกเจ้าเด้อ อันนี้ลูกของเจ้าเด้อ บางทีเขาสิบ่แพงลูกเฮาอะนะ แม่น้ำขิงก็เลยตัดสินใจแบบ อยู่กับลูกดีกว่า ที่ตัดสินใจสิบ่เอาเลย สิบ่เอาผัวเลย ขอโทษ แม่น เออ คันเอามาแล้วย้านเขาบ่แพงลูกเฮาอะนะ เด้อ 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 สิขอมีผู้เดียวแล้วอย่าเลย อย่าเลย เออ พี่น้องเอ้ย เออ เออ ขอเลี้ยงลูกให้ใหญ่แล้วก็พอแล้วเนาะ แม่น ใหญ่แล้วก็พอแล้ว แม่น เออ แม่น้ำขิงมุ่งแต่ว่าขอให้เลี้ยงลูกให้ใหญ่ โดย ให้ลูกได้มีการศึกษาที่ดีอะนะ โดย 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 เพราะว่าแม่น้ำขิงก็อายุส่ำนี้แล้วเนาะ นับมื้อนับในฉะนั้นแม่น้ำขิงก็ต้องพยายามหาเงินน่ะนะ เก็บเงินน่ะนะ ไว้ให้ลูกสาว โดย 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 จักหน่อยอีกไปแบบว่าประมาณอีก 5 6 7 ปีน่ะสิเนาะ น้ำขิงอายุหลายแล้ว ทางบริษัทเพิ่นก็สิหยุดจ้างเด้ มันหมดเกษียณเด้ นั่นแหละแม่น้ำขิงก็เลยต้อง เข้าใจ ว่าไง ผู้คนเฒ่าน่ะ เพิ่นก็บ่จ้างแล้ว แม่นๆ เพิ่นบ่เฮ็ดเกษียณแล้วนะ ว่าง่ายๆ ก็ได้ แม่น แต่ก็ฮู้ได้อีหล่าเพิ่นก็ ว่าก็เพิ่นเว้าเป็นบ่ เป็น คันลึงๆ แน่ๆ เนาะ แม่น คันแบบลึงๆ แล้วเพิ่นสิเว้าเก่งเลย เพิ่นสิเว้าเก่ง ถ้าเพิ่นยังบ่ลึง เพิ่นสิบ่ค่อยเว้านำ โดย โดย ก็ โอ้ บ่มีโอกาสได้เห็นพ่อเลย แล้วก็ แม่น แล้วก็ผู้พ่อก็บ่สนใจ ก็มันก็จักสิเว้าแนวใดเนาะ เว้ายาก ก็คือย่าน คือเอื้อยลาวเว้าหั่นแหละ ย่านครอบครัวใหม่นี่ฮู้ ลาวสันนิษฐาน ลาวคิดไว้ซื่อๆ ดอก คิดว่าจั่งซั้นนะ เออ มันก็คือสิเป็นแนวนั้นแหละ ต้องคิดว่าอัน เพิ่นยังมีชีวิตอยู่เนาะ คิดในใจเนาะ แม่นๆ คิดว่าคือสิบ่ บ่เป็นหยังดอก ยังมีอยู่ ยังมีชีวิตอยู่ เออ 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 เห็นไหม สิมีชีวิตอยู่หั่นแหละ ในเมื่อเพิ่นบ่อันนั้นเนาะ ในเมื่อเพิ่นแบบบ่อยากอยู่นำเฮาแล้วหั้นนะ ในเมื่อเพิ่นตัดสินใจแบบนั้นก็ เออ เฮาก็ปล่อยเพิ่นไปซะเนาะ เฮาก็ถือว่าเฮาหมดเวรหมดกรรมต่อกันซะ เจ้า เจ้า แล้วก็โดน อันความหมายว่าเพิ่นกลับไปตอนโดนเติบบ่ จั่งบ่ติดต่อกัน พอจื่อบ่ จื่อ เพราะเพิ่นกลับไปอันโควิดเนาะ ได้ประมาณเดือนหนึ่ง เดือนที่ 2 เพิ่นเริ่ม เริ่มห่าง ๆ เริ่มห่าง ก็คือแบบว่าเข้าเดือนที่ 2 ปุ๊บก็คือแบบ ตัดเลย ตัดเลย ตัดช่องทางอัน ช่องทางติดต่อเลย ติดต่อเลย ทั้งเฟซ ทั้งไลน์ ทั้งวอทแอป ทั้งโทร ก็คือเพิ่นบล็อกเบิดเลย บ่ให้แม่น้ำขิงฮู้จักเบิดเลย แม่น้ำขิงก็ โดย พยายามโทรติดต่ออยู่เนาะ สักพักหนึ่ง เอา แม่ก็ฮู้ เอ้า คือบล็อก แม่น้ำขิงก็ตกใจ เอ้า คือบล็อกเป็นหยัง หรือว่าโทรศัพท์เสียบ่ หรือว่าโทรศัพท์เป็นหยัง เพบ่ แม่น้ำขิงก็เชื่อใจเนาะ ก็คิดว่าเชื่อใจอัน โดย พ่อน้ำขิงนั่นแหละ โดย เออ ก็ประมาณอาทิตย์หนึ่ง แล้วพอจะอาทิตย์หนึ่ง มันมีความลางสังหรณ์เด้เนาะ ของผู้หญิงคนเฮาเนาะ มันต้องมีแหละ โดย แม่น้ำขิงว่า เออ คิดจั่งใดก็มันบ่แม่นแล้วแหละ บ่แม่นตั้งใจว่าโทรศัพท์เสียอีหยังเสียดอก ตั้งใจที่แบบว่าอยากตัดขาดกับ เพิ่นอยาก แม่น้ำขิง ตัดกับเฮา แม่น นั่นแหละ แต่แม่น้ำขิงก็เคยคิดแบบว่า เอ้า คันสิตัดขาดกับแม่น้ำขิงเป็นหยังคือ บ่เว้าตรงๆ แม่น คือบ่เว้าตรงๆ คือบ่มาเว้าคุยกันดีๆ จากกันด้วยดี มาเว้ากันดีๆ แบบว่า ให้เข้าใจตบแตกกันหั้นนะ แบบว่า เออ ข้อยสิอยู่นำเจ้าบ่ได้แล้ว แบบนี้แล้วเนี่ย ขอไปว่าซี้นะ แม่น้ำขิงก็บ่ได้ว่าหยังใด ในเมื่อเขาบ่ฮักบ่มักเฮาแล้วนะ แล้วเฮาสิไปดึงเขาไว้ก็เป็นไปบ่ได้นะ เฮ็ดได้ใดเขาก็ต้องไปอยู่ดีนะ ก็ปล่อยให้เขาไปซะ ความหมายเพิ่นว่า อาจสิเลือกบ่บอกดีกว่าบ่ แม่น แล้วมันก็ ตอนนั้นลูกยังน้อยๆเลยเนาะ ยังน้อยๆ หากะเกิดนี่แหละ อ้าย ไห้บ่เจ้าตอนนั้น เสียน้ำตาเทื่อเดียว เสียน้ำตาเทื่อเดียวแม่น้ำขิงนะ แต่มันก็เสียใจนำแน่เนาะ แม่น เออ มันก็เสียใจนำแน่ แม่น คนอยู่นำกันมาเท่าใดปีเนาะ แม่น ความหมายหั้นนะ แม่น เออ แล้วเจ้าก็พยายามติดต่อลาวบ่ได้แล้วก็ติดต่อทางปู่ย่าแน่บัดนี้ แม่น แน่นอน ทางปู่ย่าแล้วเพิ่นก็บอกว่า ไปเลย บ่ฮู้นะพี่น้องเอ้ยเนาะ อยากไปนอนแล้ว อยากกินนม ไปก่อนก็ได้ลูก บ่เป็นหยังหรอก เออ เดี๋ยวลุงคุยกับแม่เจ้าก็ได้ ไปนอน อยากกินนม อยากนอน สบายดีก่อนดู สบายดีก่อน สบายดีก่อน เออ เพิ่นก็นบงาม ไปแล้ว ไปเลย เออ ไป ไปแล้วลูก คุยกับแม่เจ้าจักหน่อย เพราะว่าโรงเรียน เออ โรงเรียนเพิ่นมีกีฬานี่ เออ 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 สิเข้าโรงเรียนอีกเนาะ แม่น เข้า โอเค บ่เป็นหยัง บ่เป็นหยัง โอเค พี่น้องเนาะ เออ ก็พยายามติดต่อ ตอนช่วงนั้นก็ติดต่อปู่กับย่าอยู่ แต่ว่าเพิ่นก็คืออันเพิ่นก็คือบอกว่า ลูกชายไปเฮ็ดงาน แต่บ่ฮู้ว่าไปเฮ็ดอยู่จังหวัดใด อยู่อำเภอหยัง ไปอยู่หม่องใดบ่ฮู้ เพิ่นว่าซี้แหละ เพิ่นก็ติดต่อหาลูกชายเพิ่นบ่ได้ เพิ่นก็บอกแม่น้ำขิงว่าจั่งซี้ ให้เหตุผลแบบนั้น แม่น เนาะ แม่น้ำขิงก็เลยว่า ถ้าหากว่าลูกชายแม่ติดต่อมาหั่น ให้โทรหาแม่น้ำขิงแหน่เด้อ โดย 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 แล้วแม่น้ำขิงก็ฝากปู่กับย่าแบบซี้ แต่ว่า โดย ก็บ่เคยโทรหาแม่น้ำขิงเลย มีแต่แม่น้ำขิงเป็นคนที่ฝ่ายโทรหาเอง ในเมื่อเฮาเป็นคนผู้เดียวที่ดิ้นรนโทรหา แต่เป็นหยังปู่ย่าคือบ่โทรหาเฮาแหน่หั้นนะ โดย โดย แม่น้ำขิงก็เลยตัดสินใจว่า อ้าว ในเมื่อเพิ่นบ่อยากสน บ่อยาก บ่อยากลมนำเฮาแล้ว บ่อยากลมนำเฮาละ เฮาก็ เออ เฮาก็จำเป็นละ เฮาก็บ่ต้องลมละ เฮาก็สิ ต่างคนต่างไปซะ แต่คิดว่าคือสิมีลูกแล้วป่านนี้เนาะ แม่น เพราะว่า อาจสิมีแล้ว โดน มันหลายปีแล้วอ้าย เออ เออ พี่น้องเอ้ย คือตอนนี้เจ้าก็ธรรมดาแล้ว ธรรมดาแหละ ธรรมดา อยู่ได้แหละ อยู่ได้ แม่น แต่บางทีเฮาคิดมามันก็เจ็บใจอยู่เนาะ มัน แม่น มัน แม่น นึก แม่น อดีตมาหั้นนะ แม่น เออ นึกอดีตคืนหลังมาก็ เออ คือว่าพี่น้อง แต่ตอนนี้หั่นคิดอย่างเดียวคือเฮ็ดแนวใดสิเลี้ยงลูกให้ใหญ่ ประมาณว่า เออ เออ คิดอย่างเดียวตอนนี้หั่น คิด โดย โดย เลี้ยงลูก เลี้ยงพ่อกับแม่ พอได้ตั้งใจเนาะ ตั้งใจ เฮาก็ตั้งใจเฮ็ดงานเฮ็ดหยังนะ เก็บเงินไว้ให้ลูก อย่างน้อยก็มีจักก้อนหนึ่งแบบว่าฝากให้ลูก เพื่อเฮาอายุก็หลายแล้วหั้นนะ อย่างน้อยก็มีให้ลูกจักก้อนหนึ่งเพื่อไปเรียนต่อ เพื่อให้เพิ่นได้มีอนาคต เพื่อให้เพิ่นได้เลี้ยงตัวเองได้หั้นนะ แต่เพิ่นก็เลี้ยงง่ายเนาะ แม่นบ่ โดย แม่น เพิ่นเลี้ยงง่าย ตามเฮาเบิ่งคือสิโอเคอยู่ แม่น เพิ่นก็เลี้ยงง่าย เบิ่งคือสิอันเลี้ยงง่ายอยู่นะพี่น้อง ลาวก็คือสิเว้าง่ายอยู่ ก็ตอนนี้เอื้อยก็มีแต่อยากเลี้ยงลูกให้กุ้มเบิ่งพ่อเบิ่งแม่หั้นแหละ เพราะเจ้านี่ แม่น เจ้านี่เป็นคนอยู่นำพ่อนำแม่เนาะ แม่น อยู่นำพ่อนำแม่แล้วพัด เป็นเสาหลักให้พ่อกับแม่ เป็นผู้หญิงซ้ำนะ เป็นผู้หญิงผู้เดียว พี่น้อง พ่อแม่ลาวก็เริ่มเฒ่าแล้ว แม่น ก็ผู้หญิงเบิดเลยนะบัดนี้ ผู้หญิง แต่กี้แม่น แม่น้องโบน้องเบลนี่ก็เหลือแต่ผู้หญิง พ่อเพิ่นก็เสียแล้ว แม่น แล้วก็เลยเล่าเรื่องนี้จังว่าเว้าหยอกบี้ว่าอยากได้หลานเขยหลานหยังหั้นนะ เพราะว่ามันบ่มีผู้ชายก็เข้าใจอยู่ดอก แม่น อาจสิมีเวียกมีงานมันก็แบบหนึ่งอยู่เด้พี่น้อง มีแต่ผู้หญิงหลายก็ได้ แม่น พ่อเฒ่าลาวก็เฒ่าแล้ว แม่น พ่อเฒ่าก็เฒ่าแล้ว เออ จักหน่อยลาวก็เฮ็ดเวียกบ่ได้แล้วพ่อเฒ่านะ โดย โดย คือปัจจุบันนี้เจ้านั่นซื้อกินข้าวน้ำก็ได้เนาะ ซื้อกิน ซื้อ เฮ็ดเวียกแล้วซื้อกิน แม่น เออ วิกชนวิก เดือนชนเดือน เอ้ย พี่น้องเอ้ย เออ เออ อันข้าว 50 โลกุ้มอยู่ตี้เดือนหนึ่งเนาะ กุ้มได้ 2 เดือน ฮอด 2 เดือนพุ้น แม่น เพราะว่ามันคนน้อยเด้ มันมีแต่ ผู้เฒ่าเพิ่นก็กินบ่หลายคือว่าหั่นแหละเนาะ แม่น ผู้เฒ่าก็กินบ่หลาย เออ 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 เอาละ พี่น้องเอ้ย ลาวเองก็มีแต่ไปเฮ็ดเวียกเด้พี่น้องเอ้ย แม่น ต้องห่อข้าวไปเนาะ บ่ บริษัทเลี้ยงข้าว มีแต่ซื้อกับข้าวกินเอง อ๋อ เออ บริษัทเลี้ยงข้าว ส่วนหลายแม่น้ำขิงกะสิกินข้าวอยู่โรงงานเนาะ กินข้าวอยู่โรงงานสองคาบ แม่น้ำขิงสิกินข้าวแต่อยู่เฮือนตอนเช้า คาบเช้า คาบเที่ยงกับคาบแลงแหละ แม่น้ำขิงสิกินอยู่โรงงาน โรงงานเพิ่นมีแต่ข้าวให้ แต่กับข้าวเฮาซื้อกินเอง มันกะประหยัด มันกะความหมายกะประหยัดตัวนั้นไปนำอีกซะนี่เนาะพี่น้องเนาะ แม่น เออ มันกะบ่เปลืองหั้นนะ แม่น ความหมายว่า แต่ว่าค่ากับข้าวมันสิแพงแหน่น้อยหนึ่ง เนาะ กะมีแต่หยุดท่อวันอาทิตย์ แม่น วันอาทิตย์ก็สิ คันมื้อใดฝนบ่ตก หรือว่าเพิ่นเอาขี้เหงื่อไปถิ่มอิหยังกะ แม่น้ำขิงกะสิไปเก็บเหล็กกับหมู่มาชวนขี่รถจักรไปนำ บางทีก็ได้ไป บางอาทิตย์ก็ได้ไป บางอาทิตย์ก็อาจสิบ่ได้ไป เพราะว่าถ้าว่าเวียกเฮือนอยู่ เฮือนอยู่อันบ่หลายเนาะ โดย บางอาทิตย์แม่น้ำขิงก็สิไปเก็บเหล็กมาเพิ่มเนาะ เก็บมาไว้ อัน เก็บท่อนโฮมไว้หั่นแหละ เพื่อให้มันได้หลายหั้นนะ เห็นเวียดเลาะซื้อแม่นบ่ แม่น เห็น เพราะว่าก็ได้ยินพัดชัยเว้าว่า แต่ก่อนก็ไปนำกันทั้งลูกหลานอีหยังต่างๆ แม่น ไปเบิด ลูกหลานก็ไปเบิด แม่น้อง แม่น้องโบก็ไป น้องโบน้องเบลนี่ก็ ไป พากันไปเก็บเหล็กมาขายหั้นนะ เก็บเหล็กมาขาย นะ ก็สู้มานำกัน คือตอนนี้แม่น้องโบก็เพิ่นเฮ็ดอีกโรงงานหนึ่งเนาะ แม่น เพิ่น เจ้าอีกโรงงานหนึ่ง แม่น สาวโรงงานนะ ว่าง่ายๆก็ได้ แม่น พี่น้องเฮ็ดคนละโรงงานกัน แม่น เจ้าเป็นน้องลาวหรือเป็นน้อง เป็นน้องเลยเนาะ เป็นน้องสาวหล่า เออ น้องแท้ๆนี่เนาะ แม่น น้องแท้ๆ โอเค พี่น้องเอ้ย กะประมาณนั้นแหละ พี่น้อง มีแต่เฮากะสิล่ำลาแล้วบัดนี้พี่น้อง มาแวะ มาแต่โรงหมอ มาแต่มุกดาหาร ก็เลยมาแวะยามน้องโบนำแหน่ แล้วก็มาแวะยามลาวนำแหน่ พี่น้อง แล้วก็สิเมือปะแล้วบัดนี้ บ่ได้มีหยังมาฝาก มีแต่สิเอาเงินไว้ให้น้องน้ำขิงเนาะ โดย ซื้อน้ำขิง น้ำขิง เอาไว้ให้เพิ่นไปโรงเรียนหั้นแหล้ว พี่น้องเอ้ยเนาะ ฝนก็กระหน่ำ บ่ได้แวะซื้อหยังเลย โอ้ย เด้อเอ้ยเด้อ ขอบใจหลายๆเด้อ โดย เอาไว้ให้หลานไปโรงเรียน ขอบใจหลายๆเด้อ บุญคำนำสู่เด้อ บ่าวลี เด้อ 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 ขอบใจหลายๆ โดย ก็บ่อยากถามลาวไปต่อ เพราะว่าถามมื้อนั้นก็ไห้ ลาวก็ได้ กินนี่ลาวก็ยังเกิบเลย อย่าละอดเอาเด้อเอ้ยเด้อ สู้ๆหั่นละ จักสิเฮ็ดจั่งใด พี่น้อง มีโอกาสเดี๋ยวสิมายามใหม่เด้อ โดย สบายดี โดย อยู่ดีมีแฮง สบายดี อยู่ดีมีแฮงเบิดสุขุสุคนเด้อ บ่ว่าทุกข์กัน เด้อ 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 เด้อ